남편의 콧골이 때문에 밤마다 힘드시죠? 오늘은 남편의 콧골이 어떻게 해결할 수 있을지 함께 알아보겠습니다. 먼저 콧골이의 원인을 정확히 파악하는 것이 중요합니다. 수면 다원 검사를 통해 수면 중 뇌파, 산소 포화도 등을 측정하고 수면 내시경 검사로 기도 내 좁아진 부위를 확인해야 합니다. 상기도 부위 컴퓨터 촬영 검사도 기도 모양 이상을 확인하는 데 도움이 됩니다. 콧골이 치료 방법은 다양합니다. 먼저 생활 습관 개선이 중요합니다. 체중 감량은 콧골이 완화에 매우 효과적입니다. 연구에 따르면 3kg만 감량해도 콧골이 횟수가 줄어들고 7.6kg 감량 시에는 거의 사라지기도 합니다. 옆으로 돌아 누워 자는 자세도 콧골이를 줄이는데 도움이 됩니다. 똑바로 누우면 혀가 뒤로 밀려 목구멍을 좁게 만들기 때문입니다. 잠자기 전 2시간 전에는 술이나 수면제를 피하고 규칙적인 운동으로 근육량과 폐활량을 늘리는 것도 좋습니다. 양압기 치료는 수면 중 적절한 압력의 공기를 주입하여 원활한 호흡을 돕는 기기를 사용하는 방법입니다. 좁아진 기도 부위를 넓혀 콧골이를 방지하며 보험 적용도 가능합니다. 하루 4시간 이상 사용하는 것이 좋습니다. 콧골이의 원인에 따라 수술적 치료를 고려할 수도 있습니다. 비염이나 축농증 등의 코 질환이 있는 경우에는 적극적인 치료를 통해 콧골이를 개선할 수 있습니다. 코에 숨쉬는 밴드를 붙이는 것도 일시적으로 도움이 될 수 있습니다. 콧골이 증상과 함께 호흡이 멈추는 수면 무호흡증이 동반될 경우 심각한 건강 문제를 일으킬 수 있습니다. 심부전증, 부정맥, 뇌졸중, 당뇨병, 발기부전 등의 위험을 높일 수 있으며 깊은 잠을 방해하여 피로감을 유발할 수 있습니다. 치아나 턱의 모양도 콧골이에 영향을 줄 수 있습니다. 치아가 고르지 않거나 턱이 작은 경우 수면 무호흡증이 발생하기 쉽습니다. 최근에는 혀밑신경자 극술과 같은 새로운 치료법도 연구되고 있습니다. 오늘 알려드린 정보는 일반적인 내용이며 정확한 진단과 치료 방법은 반드시 전문의와 상담하여 결정해야 합니다. 남편의 건강한 수면을 위해 적극적으로 콧골이 문제를 해결해 보세요.